111年苗栗縣客家歌手演唱會，山城鄉親迎好客。𠊎俚个節目呢，馬上來進行，來。好，來，𠊎俚歡迎𠊎俚最有名个大龍先生王成龍主持人那邊，特別个你來給掌聲來鼓勵啊！ 哎，謝謝，現場的所有老朋友、所有大朋友、小朋友，大家好，大家好！有道是个做有錢人，謝謝大家，恁仔細哈。好，掌聲鼓勵，苗栗縣的前程似錦。這首歌仔哈，就就係頭擺𠊎兜所山頂高唱个，吼，也就𠊎兜客家山歌啦。啊，當然，苗栗山歌故鄉𠊎頭下講過个，苗栗還有出一儕吼，西湖人，安到蘇萬松先生，佢自家創出來个吼，安到蘇萬松調，也係一首相當相當，當年个吼，風靡啊吼，歸臺灣省个，也就係蘇萬松个《勸世文》，吼，𠊎就來帶大家帶來，也係苗栗个山歌先賢蘇萬松先生个蘇萬松調。奉勸大家後生人啊，鴉片就莫食佢啊，講無像這鴉片鬼啊，分閹雞腳一蹬下去啊，一下倒轉來啊，一下命啊就險險出忒去。啊，這也就係蘇萬松先生唱个《蘇萬松莫食鴉片》。苗栗山上好地方。山盟个水秀啊，好風光，雁鳴山梁又鏗鏘，安居樂業萬年長。山歌唱來笑連連。唱條山歌啊，來點煙，老人聽轉添福壽，後生聽轉啊，大賺錢。山歌愛唱啊，大大聲。先生小姐呀，也好聽，先生聽轉是啊，也好，小姐係聽轉啊，會較靚。哎喲，無破个啥。因為𠊎做麼第一條愛唱苗栗石頭个地方，𠊎苗栗人，佢兜講苗栗國，𠊎講係啦，苗栗國又仰啊，仰啊，𠊎苗栗國又仰啊，奈我何呢？所以苗栗就係好地方，哈，𠊎等山歌个發源地啊。所以𠊎想暗晡啊，恁仔細有恁个機會哈，在這表演啊，𠊎就將𠊎等這條苗栗原來有个山歌呢，唱分大家，𠊎等這條鄉親朋友世代，好，大家表示講，苗栗个山歌毋會忘記。𠊎想暗晡啊，就唱這條，恁仔細。 哦，愛加一首个，無加錢个，誰講騙啊？掌聲鼓勵鼓勵。 恁呢就過詐啊，你知無？好啦，這條歌哦，呢，月有情調吼，其實呢嘛喏，係𠊎等亂彈戲肚項个二番啊，係曲，大曲，大曲啊吼。但是基本上，𠊎等當多人講，其實麼个安到月有情調毋知啊，係講月有情啊，大家都知啦。哎呀，當然這也證明啊吼，就係月有情調啦。𠊎想，吼，帶來這首啊，吼，無加錢个吧？吼，𠊎就講唱加一條，加一點點錢，該个唱加10條，啊，來，月有情調。長月啊，你來哪，月有哪，情，月有情。盤古開天啊，到今啊，宋朝啊，出有那包文啊，真包文正。日盼陽來呀，夜盼陰啊。日月啊，你來啦，月又啦，去，月又去。江西出遊啊，高談盡啊。談盡啊，神遊啊，八九啊，知八九知。攪亂天下無太平啊！這就真實个。 掌聲鼓勵。 哎喲，這轉到越有錢个嘛。 哎喲，越有錢啊，都越無錢个嘛。 其實，所以講𠊎講个哦，其實當好呢。其實當多啊吼，音同詞異啊。反正哪講月光當有情啊，係月光當清當亮个意思啦。所以這條歌仔係二番，吼，二番啊，因為大曲肚項啊，唱啊又唱啊咧，吼，這𠊎聲毋係盡好啊。 若聲毋係盡好，若聲个師傅有啦吼。 係啦。 再次掌聲，謝謝賴仁哲老師， 賴仁哲老師，謝謝。來，謝謝。 哎，這下咧，特別介紹一下，老實講， 有關係。 目前主持客家電台，這下收聽率第一名个冠軍个老師級个，還有歌手就在現場。 哎，也就係。 這隻月當難請。 好來。 盡腳屎。 盡腳屎。 實在58个，佢腳屎人，對吧？ 哎喲啊。 啊，有問題。 哎， 掕就掕。 掕，掕毋得出來。 掕毋得出來。故所呢，熱烈掌聲歡迎小古老師，掌聲有請。 講客廣播電台第一名个古松林。哎。 耶！ 哎，大家好！阿妹做。 哦，小谷老師。 哎呀。 麼个東西？ 哎呀，毛跌忒。 哎，你个骨頭啦，哎，無吧？哎，你麼个毛？ 哦。哦， 各位報告一下，小谷老師剛唱个歌可能有點，他自家个腔調有點無法共樣，因為佢个海豐人啊， 講海陸个啦，講海陸个。 啊，講海陸个啦。 哎，你客家人講啊，四縣山歌海陸仔啦。 哈。 哎，念中華是民國也。 毋係，就恁樣講，哎，毋係，就恁樣講，哎，做仔。 啊，毋係，做仔，但係講一般唱山歌，四縣腔，像剛才賴引正沒錯， 哦，係啊，係啊，係啊。 係啦，故所第一個用海陸來唱，是我們小谷老師。 哎，謝謝，謝謝，恁仔細。 真的是了不起。 啊，好，好，好，不得了了，不得了， 真的。 啊，來，鄭重來介紹呢，哈，哎，三儕企到這就係講客廣播電台。哎，講个叫老中青嘛，𠊎講哪樣哈，哎，老中中啦，老中中个啦。 小啦，小啦，老中小啊。 麼个小？ 小朋友小。 哦，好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 ，這個不要，不要提。哎呀，哎呀， 那個小朋友， 不要提啊。 亂七八糟，啊，三個好朋友。 沒，沒，沒，我懂嘛，你，好，好，好。我衝動了。 沒了。 沒到10點了。 好重面子。我無哪會真的。 沒，院長在這咩？係啊，總院長啊。 總院長去灌腸。 哦，灌腸了哈。 我哪會啦？ 哦， 真是。好了， 嘿。 𠊎摎小谷出去外背啊，去海外宣傳啊，啊，你尋一首歌叫做《安排天堂》，大家行共路。 哦，嘿，嘿，嘿，著，著，著，哎，大家共下，哎，共下來哦。 哦，共下來。 哎，來，來， 哎，呀，來，哎，共下嗎？ 哎，哎呀，哎呀，哎呀，𠊎唱，哎，一儕行一步，大家說一儕行一步。啊。 大家行共路。 哎，大家行共路，大家行共路。啊，無，無，無，麼个食豬？ 啊，哦，大家睡當晝。 哎呀，骨頭啦，睡當晝。 哦，哦，好啦。 哈。畜大豬啦， 哦，有，有，有，大，哦，大家畜大豬啊。 大家來讀書。 哦，讀書啦，好啦，好啦，好啦。 好啦，好啦， 好啦，啊。大 家行共路。 好啦，大家，謝謝老師，謝謝。一儕行一步，大家行共路，有你个照顧，毋驚苦。不怕風雨阻，不怕坎坷路，有你來當助，毋會輸。來，看來啊！嘿，一儕行一步，大家行當作係食補，一鼓作氣來克服困苦，你𠊎正有光明个前途。還有一趴哦，來，大家共下來啊哈！記得哦，大家行共路，一儕行一步，大家行共路，哈，共下來唱，來，謝謝，恁仔細。一儕行一步，大家行共路，有你个照顧，毋驚苦。不怕風雨阻，不怕坎坷路，有你來幫助，毋會輸。一儕行一步，大家行共路，同心个腳跡清清楚楚。一儕行一步，大家行共路，任何个困難忍氣吞落肚。來，過來，心連心來手牽手，食苦當作係食補。一鼓作氣來克服困苦，你𠊎正有光明个前途。來，恁仔細，掌聲鼓勵！哎呀呀呀呀！來，接下來呢？第三首歌曲。 哎喲，𠊎來講啊哈。啊，細細有唱過無？ 啊，來來來， 阿媽打拱橋哦。 來來來來，第三首，哎，第三首毋使訪問哈。 哎，無了無了，哪恁多時間？ 經費有。 無到12點啊。 健康研究。 無，𠊎摎你講，大家聽打嘴鼓啦。 今晡日安排第三首歌曲嘛，歌曲。 哎，第三首，哎，這首歌曲，這就無簡單，真个呢。哎，這首歌曲哈，哎，大龍大哥最近，佢編劇啊，你聽講。 哦，好啦，呀，這個編劇个，編个連續劇，客家連續劇，寫劇本電視劇版都阿媽打拱橋。 好。 來，共樣是我咪翹翹。 哎喲，這嘴開開就聽到聲。 麼个？麼个，麼个嘴？哦，哦，哦，哦。 嘴開開。 哦，恁樣啊。 哎，嘴開開，食屎嘴大大。 是的，阿媽打拱橋。 撞上可以。 好，來，謝謝老師，阿媽打拱橋。 喂！ 耶！ 細人个翹翹當好笑，大人个翹翹上就會唱這樣啦，吼。 也無講好聽个啦，小鼓。恁多人來跳舞，看幾好个。𠊎諗啊，當今跳舞，唱歌無跳舞个。 係嘛？啊，恁呢吼，年年進步。 但是這擺特別摎大家報告，無共樣。愛聽恁多唱歌个，佢講，哎喲，這係假使有隻歌舞，歌舞咩，著無？舞當中。 但是呢，這恁呢節目啊，苗栗客家恁呢歌手演唱會，加當多个元素在裡背。 著。 今年呢，特別啊，恁呢个當頭政府單位呢，哈，啊，尤其係文管局哈，特別設計，還有後生一輩个，搭這一層踏入來。 還有要求愛本地哦，愛在地哦，開玩笑咧哦。 係啊，做下來介紹呢，𠊎兜苗栗縣，𠊎兜个農工， 苗栗農工帶來个樂舞社帶來精彩表演，來賓掌聲鼓勵。等一下哦，您的掌聲會影響小朋友的一生，掌聲鼓勵鼓勵。 Hey boy. Make 'em whistle like a missile. Bomb, bomb. Every time I show up, blow up. Make Make 'em whistle like a missile. Bomb, bomb. Every time I show up, blow up. 너무 아름다워 날 잊을 수가 없어. 그 눈빛이 아직 나를 이렇게 설레게 해. Boom, boom. 이대로 지나치지 마요. 너도 나처럼 이잖아. But I ain't seen nothing. Come on, baby, loosen up my buttons, babe. Loosen up my buttons, babe. Won't you loosen up my buttons, babe? Loosen up my buttons, babe. Come on, baby, loosen up my buttons, babe. Loosen up my buttons, babe. Won't you loosen up my buttons, babe? Loosen up my buttons, babe. I'm telling you to loosen up my buttons, babe. But you keep frontin', say what you gon' do to me. But I ain't seen nothing. I'm telling you to loosen up my buttons, babe. But you keep frontin', say what you gon' do to me. But I ain't seen nothing. 耶，掌聲鼓勵鼓勵。謝謝。 水裡秦腔又奔跑，山南姑娘跳又跳。 大家好，𠊎係鄭德富。 大家好，𠊎係黃怡彤。 水裡秦腔又奔跑，新娘老怕滿山高。 亮亮水裡共條線，情郎妹妹心對心。 風堵著該山灣哦，嘿嘿。欸，彤彤啊，你看一下，該片山啊，有盡靚無啊？ 有啊，當靚啊！ 係吼，係吼，欸，看一下，欸，時間哦，這下哦，也暗晡頭了哦。 係啊。 係啊，係無，係無？欸，若个媽媽有喊你無？ 無呢。 欸， 雨桐啊，雨桐，𠊎个乖孫，𠊎轉來食飯咧！ 大家有聽著無？阿婆喊𠊎食飯哦。 欸，哦，哦，𠊎爸爸，欸，喊𠊎去食飯了，遽遽，遽遽來去哦，嘿嘿嘿嘿。 哎喲，哎喲，哎喲，毋係，這恁熱个天氣啊，看著在場恁多个鄉親來到看這个節目，毋過吼，𠊎个乖孫啊，欸，該雨桐哦，恁久毋知走哪去。欸，這下哦，販賣人口當流行，𠊎孫又靚，哦，佢這下啦，𠊎个工仔就湊得，佢做出一個唱片，該水裡清爽，來啦，林振宇老師唱个。啊，毋過吼，該靚靚个細妹，毋知會分人拐走去無？哎，你去分看看呢。哎喲，雨桐啊，雨桐欸，雨桐啊，雨桐，你走哪去哦？ 這下𠊎正知，紅人10月懷胎，恁辛苦哦。 正經恁辛苦哦，慢慢走，慢慢行，慢慢行。 大家愛來有孝也愛。 一定愛，一定愛啊！ 今晡，毋係，今晡麼个東西？毋係，該阿婆出去做生理，啊，幾隻月啊，無看著你會有養恁大隻个東西。 都係佢啦！ 哎喲，又係𠊎个問題囉。哎，無啦無啦，𠊎摎大家講一下哦，這係𠊎个作品啊，哎，大家有看著無啊？有無？ 啊，哦，還在鬆包了。咦，還會存呢啊？ 哎，來聽一下吼，心跳300。 啊，哎呀呀， 心跳300啦。 哎，鬆包卵呢？ 係啊。 該鬆包卵啊，你買麼个東西咯？買你會怪佢啊嘛咯？啊，你搞我怎樣好呢？ 哎喲，你仰會打𠊎呢？哎喲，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 毋好打𠊎啦！哎喲，𠊎摎大家講一下哦，這下哦，生理無好做啦，只好做人啊，只好來做人啊。 做人啊， 哎呀， 所以加減做，一做就做兩隻，係無？ 正經啊，愛加減做一下啦。 無，𠊎看了這大細便，這隻可能食較多東西。這邊个倈啊，妹毋知吼。 𠊎乜毋知啊，毋過咯，𠊎个作品啊。 你个成果啊？ 係啊，係啊。 哎，實在哦，做人啊，你做人啊啦！哎喲，你全全無講起啊，你講無準个吼。 哦，講到全全無講起哦，這個林振宇先生个歌曲，哎，你就來唱一下好無？ 哦，恁樣啊。 係啊，係啊，係啊。 你今日真个恁樣辦了啊，無簡單。 𠊎个作品哦。 好，來，來， 來啦。 來，你摎阿婆婆全全無講起。 全全無講起，哎，先生，什麼，什麼？來。無講起啊。 常常無講起啊。 對，大陸啊，討細姐也無講啥。 真的。 對啊，該个啊，客家个啊，學老个全部个諺語个，講啊，常常無講。 常常無講起，就突然間一下啊。 無，今日我有講，有講肚屎係無乜恁大隻啊，強強會落台，你看。 你看到無？也毋係故事，也講人情 世故。 掌聲有請。 哎喲，原來人情世故啊！哎喲，原來係恁樣个啊！好啦，人情世故啦。 哦，請先生發言哦。嘿，嘿，嘿。什麼人？ 做人啊。 什麼官？ 啊，人情官。 什麼話？ 世故話。 什麼事？ 人情世故最現實。 看世間人， 莫傳世間情。 談論世間事， 經過世間苦， 人生愛行个路，人情世故。 耶！哎， 嘿！ 啊，有七種八種係那個好大開講的哦，受不了了。 什麼人？ 做人啊。 什麼官？ 啊，人情官。 什麼話？ 世故話。 什麼事？ 人情世故最現實。 看世間人， 莫傳世間情。 談論世間事， 經過世間苦，人生愛行个路，人情世故。 嘿！嘿！ 你怎麼播一下就七種八種，那個味道太肚子。 𠊎个做人啊，真个啊，做人恁難哦。 真个啊。 看世間人， 莫傳世間情。 談論世間事， 經過世間苦，人生愛行个路， 人情世故。 嘿！那有辦法出來了。 哎，有，那還會有。 講好聽，好聽。 講會有啊。 哎，為了你唱啊，犧牲盡大呢。 哎，實在講吼，大家恁多，大家看到節目做得，後尾還較精彩啊！𠊎相信呢，當多鄉親感心大心肚，尤其像恁呢个語言吼，毋同媽媽吼，難得恁樣來講啊，你客家个文化親，𠊎無去傳承了，就恁樣辦傳承，哈，啊，就係特別摎該个劇情來配合歌仔，哈，哦，該種頭腦花頭腦去想講，恁樣个節目呈現出來，承蒙秋霞。 哎呀，恁仔細，承蒙大家，承蒙今日大家， 承蒙大家。 再會，還有機會哦，加油！ 加油！ 記得來無？愛在𠊎心中，對𠊎思念，又無在𠊎个身邊，還記得𠊎無？輕輕能得到回應。摎你行到天明，永遠不分離。總係在深夜，愛在𠊎心中，比𠊎失眠，有無在𠊎个身邊？還記得𠊎無？記得房間肚个舊相片，記得𠊎對你个愛戀，還記得𠊎無？期待你个思念傳遍，會永遠在𠊎心中。若是講𠊎還愛你，輕輕能得到回應，摎你行到天明，永遠不分離。總係在深夜，愛在𠊎心中，比𠊎失眠，有無在𠊎个身邊？還記得𠊎無？掌聲在哪裡？好朋友！接下來由黃萬盛所率領的舞群《日日千秋》，你明呀。講到講在苗栗來講吼，影響盡大，哈。 𠊎想起恁久歹勢啦。分大家个節目能夠 用心个。 楊主持人，太勇。 因為余文聰語言特別人講，這兩姊妹係𠊎盡大恩人，一定愛好好來感謝。 謝謝議員，謝謝議員，非常非常多謝文忠議員，非常多謝，還有眾位貴賓，很謝謝。 這係我們个吼，姊妹來相見相報。 對，對，你客家文化个延續啊，傳承，分𠊎兜恁多个鼓勵哈，很謝謝。 其實議員呢，議員對我們的歌謠班哈，真的是非常的支持，非常的愛護，好，分𠊎兜來唱到歡喜，唱到毋使愁哈。嘿，是，謝謝議員。 好，謝謝， 好，謝謝大家，謝謝我們最愛的弟兄姐妹們，恁仔細，謝謝。 謝謝，謝謝。開始咧哈。 今日來，你全部看佢兩姊妹，沒看佢兩儕。不要忘記這個美。 做到 你就蛇皮咯，你有補咧哦。哎呀，當蛇皮。等下介紹到當當了不起。𠊎做電台做20零年个吼，𠊎輒常放厥歌个。 啊，哦。 厥名一仙四隻字。 四隻字啊？ 安到吉那罐子。 哦，罐仔啊。 罐仔。 哦，細細个出口了，鐵桶罐仔。 鐵桶罐仔。安到吉那罐子，𠊎當放厥歌，聽了吉那罐子，你會幸福快樂一輩子。大家老實講吼， 哎呀，嘿嘿。 𠊎逐擺看著佢，就在臺北看著佢。 啊，臺北。 無想著今日會來到苗栗啦，花叢埔來啊！了不起哦！掌聲歡迎吉娜！ 哎，𠊎等苗栗个鄉親朋友，大家好，各位長官好！哎，熱情在哪片啊？掌聲較大聲一息仔哦！哎喲，承蒙大家，帶來第一條歌曲，係自家个創作，以花蓮送分大家。有好聽無啊，各位鄉親啊？敢有好聽？好聽愛講好聽啊！妹無搭配著。哎喲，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 主持人吼。 恁久無看著了。 恁久無看著，差不多有10年有無？ 慢慢仔熟等來，有無？ 做麼个慢慢熟等來？ 最起碼3年定定。 3年哦，不止了。 你大概就在臺北哈，嘿，臺北市客家主題公園那邊一直常常配合啦。所以沒想到3年不見，比我越來越大了。 欸，哪有啊？無啦，莫恁樣講好無？這是我的政治標記。 對對對，我們不能這樣側面相看的。 對對對對。 絕對不行。啊，我們這個天差地差，差到幾哪？無啦，講到那個。 嘿。你愛知哦，你堵著該羅時豐啊，嘿，佢還較會笑。 欸，該聽說我愛配合佢啊。 為了當接上節目評審啊，嘿，啊，堵著佢个， 亂飛一出，真嚴重。其實哦，聽个吉那罐子唱个歌曲當多，我很喜歡你唱的《離愁導演》。 離愁導，哎喲，正經有聽呢。 有啦。 哎喲，我自己私人給你一個掌聲啊，感謝感謝，聽𠊎歌欸。 代表心情。 哦，哎喲。 但是我最喜歡你聽唱，第一個不是你唱，啊，但是換你唱前，我感覺比他們那些死男生唱的還好。 哎喲，莫恁樣講啊，你不要替我得罪別人，拜託。 我的感覺。 哦，自家這個， 這個歌吼，這個寫來唱當好聽。係啊。該吉那罐子唱還較好聽。 哎喲，正經哦。哪一條歌欸？哦， 花樹。 啊，花樹啊，花樹。𠊎自家盡喜歡个歌。 來，掌聲鼓勵鼓勵。 欸，承蒙大家。現場个你會唱个鄉親朋友吼，做得共下聽這條好聽个花樹下。花樹下，你識聽過無？花樹下，開到靚靚个花。人係行過去，該紅紅白白个花，就跌落你面前，跌落你腳背，跌落你腳下。花樹下，你識聽過無？花樹下，開到靚靚个花。人係行過去，該紅紅白白个花，就跌落你面前，跌落你肩背，跌落你腳下。花樹下，就像𠊎門前花，來來去去，毋知幾多儕。花樹下，花樹下。在花樹下。花樹下，哎喲，大氣泡，苗栗市講啊，苗栗市講。哎喲，苗栗鄉親朋友有好聽無？大自家還有想个吼，大家嘴會來看無，係無？就愛用掌聲啊，還有尖叫聲正看得著。 哎，真難得呢，嘿。像那個老同事啊，老朋友啊，嘿。啊，電視台裡頭，逐擺个經常，難得請到這恁多，正經吼。 正經呢，今晡日係一日苗栗人哦， 一日苗栗人。 一日苗栗鄉親，係無？ 好嘞，當然的。 有歡迎無，大自家？有啦，有啦。哦，恁仔細，恁仔細。 今年呢，參加金曲獎有關係哈，那也有得獎的哈。其他冠軍，聽你講的，都來吧，你講到該了吧？好嘞，接下來呢，當共樣的。 無共樣啊。 無共樣。 嘿，分大自家運動一下。 這樣你才有這special的。 哎，真的哈，special。哦。 苗栗農工个哈，哦，通通的比，哎呀， 哎喲，小鮮肉，係無？哎喲， 我的尖叫聲在哪裡呢？ 啊，尖叫聲！哎呀，你苗栗農工，哎喲，這位敢係苗栗農工？哎，看起來像趙德武咧。 我們年輕一輩的， 哎喲， 趙德武共同的來表演。 哎，趙德武，掌聲歡迎啊！今晡日係𠊎特別來賓， 特別嘉賓， 共下帶來這條歌个，桐花放客，大自家雙手交分𠊎，好無？聽聽𠊎打拍个哈。來來來來來，哎，你做薯片个朋友，來來來，雙手交分𠊎。雙手，雙手在這裡。右邊的朋友，右手邊的朋友，哎，那個議員，議員，議員，雙手借給我，議員。來，共下來，然後一下。就係𠊎兜創作个大擺鐘，就係收入𠊎兜專輯肚第一首歌，安到大擺鐘，該專輯名安到 同溫層个歌。同溫層的歌。 沒錯。 那喜歡的朋友啊，歡迎去網路上搜尋同溫層二重唱。 嘿。 那我們接下來帶一首歌是，我相信大家都會唱，你兜都會唱哦。有歌詞啊，大家乜做得跈等𠊎兜唱，好嗎？真的會唱哦，我們就不要，就是民歌啦。 好，接下來就會帶分大家就係民歌串燒。 好，那如果到中間一半有人願意打開你們的手機燈，我想製造那個燈海浪漫的效果，好嗎？ 好。 哇，謝謝。因為愛情怎麼會有滄桑，所以我們還是年輕的模樣。因為愛情在那個地方，依然還有人在那裡遊蕩。人浪們是同溫層二重唱，謝謝大家。 我們林展逸老師也特別為文冠菊寫了一首歌，叫《苗栗山水好風光》。我們大家一起來，謝謝。 記得了，明天下午2點到4點，還有更精彩的延續。8月6號，更大个在苗北啊，你們看看啊，共同來索票，謝謝。 謝謝。好， 來，這麼多來，我們明天我們1點鐘這邊啊，2點開場，謝謝所有的不離不棄的那個客家鄉親，承蒙大家再次多謝。 謝謝，多謝。